ทีนี้พี่แม่สกากะมองชิมาเปล่าชิชิมาเปล่าเนาะว่าอุตโตอุตโตอ่ะปากกาพะเนาะเมียงปากกาพะลูกเปล่าเลยสรุปเมียงปากกาพะอารินอัจฉิสงเปล่าแม่อุตโตอานาเลยอุตโตอารินดอกชอกหลูลาเลยอุตโตล้มว่าประสะปอกเป็ดทาเลยเนาะอุตโตก็ประสะปอกเป็ดทาเลยอุตโตดิอารินตะแลนลูกสู่ตรงว่าแม่อุตโตดิปี้เลยเนาะๆอยุจิออกกะนี่มาเนาะกณีลွတ်တ่ออมัตตุกณีลွတ်တ่ออมัตตุเนาะตาอุตโตอกုံลงอยุจิออกเทมาชิณีเดเอออภเฝอสีมะโซอารินลงว่าไม่หลู่တော့ပါဘူးเนาะမหลู่ဘူးဆိုတာမချစ်အချစ်အမုံနဲ့မหลู่တော့တာမဟုတ်ဘူးဘာလို့ဆိုရှင်တို့ကျွန်မหลู่နေရှင်တို့မရရှိတဲ့အယူကြီးစီကရှင်တို့မရတဲ့အကြောင်းကိုရှင်တို့မဟာတော့เนาะအယူကြီးစီကရှင်တို့မရတဲ့အကြောင်းကိုရှင်တို့မဟာတဲ့ခါကျတော့ကျွန်မတို့ကတော်တော်ဒေါရထွက်ရတယ်ဆိုတော့မာနရဲ့တာဝန်ရနော်တန်ပေါင်းမြောက်များစွာအလူခံရရှိထားတဲ့ project ပေါင်းများစွာကိန်ထားတဲ့ NUG အောက်ကအဖွဲ့တွေကိုအရင်လုံးဝ supporting မပေးနိုင်တဲ့အတွက်ဥတိုးရောဒီနီလွတ်တော်မတ်တီရောဂျန်နဲ့ဂျန်နဲ့အဖွဲ့တသေးလေးတွေအများကြီးနော်ဒါ NUG အောက်ကပကဖအမ်မိုဒီတွေကကျမရဲ့ချိန်မကင်းမျိုးမကင်းနေဆိုပေမဲ့ပြက်ပြက်သားသားပြောရမယ်ဘာလို့ဆိုတော့တော်လိုင်းကြီးမှမပြက်သားရင်ကိုခံတော့အမှာမလို့နော်တော်လိုင်းကြီးမှမပြက်သားရင်ကိုခံတော့အမှာမလို့ဥတိုးတို့ကောเนาะဟုတ်လားဘုဆိုင်ဝင်းတို့ကောအကုန်လုံးအကုန်လုံး NUG အောက်ကနေမှာเนาะပကဖ MOD တွေဖြစ်နေတဲ့ جماعه လူတွေအကုန်လုံးကို جماعه ဖောက်ပတ်မှုရက်ပါတယ်လာလည်းမတောင်းမှနဲ့ဘာလို့ဆိုအာနာပါနာနဲ့ပဲအရင်ညင်းလိုက်မယ် NUG နဲ့ပတ်နွယ်နေတဲ့မြည်တိအဖွဲ့အစည်းမဆိုအရင်လုံးဝလုံးဝထောက်ပတ်မှုမဟုတ်ကြောင်းဒီနေ့လိုက်မှာအတိလင်းပြောကြားသွားတယ်လုံးဝထောက်ပတ်မှုမဟုတ်ကြောင်းအတိလင်းပြောကြားသွားတယ်အရေးဘလို့ထောက်ပတ်မလဲအယူကြီးရလဲလက်မခံတော့တင်ရင်သားထဲမှာပဲမရှိကကပြီးတည်ပြီးနေရတဲ့ကလေးတွေအတွက် جماعه အလူခံပေးရှင်ဖြစ်တယ် LPDF နဲ့ UG UG ကဘာလို့အလူခံပေးလဲဆိုညီတို့ UG ကလေးတွေကိုညီတို့တုံးကြတယ်တုံးပြီးတော့မှ mission တွေခင်းကြတယ်အောင်ရင် mission အောင်ရင်ပတ်စံပေးမယ်လိန်ကြတယ်ကလေးတွေအောင်လို့ mission အောင်လို့ပတ်စံသွားတောင်းရင်ကလေးတွေကိုတခိုးဓမြလိုမျိုးပြောလွတ်တယ်เนาะပြောလွတ်တဲ့အဲ့ဒီလူတွေအတွက်ခွန်အားနည်းတဲ့လူတွေအတွက်မဟာရည်ရဲ့ခွန်အားနဲ့နန္ဒစည်းစာလောက်ပဲရှိရခွန်အားဖြစ်ပါစေရောမဟာရည်ရဲ့ခွန်အားကအဓိပ္ပာယ်ရှိတဲ့လူကိုပဲပေးရှင်တယ်ဆိုတော့မဟာရည်အောက်ကနေပကဖအမှုဒီတွေမဟာရည်တင်း30တွေ40တွေ50တွေဥပမာကြားခင်စိန်မှာအစမဟာရည်ပေးတာတင်း90 100တွေပေးတဲ့လူတွေအကောင်လုံးမဟာရည်ရက်တန်တယ်ဒါနဲ့မဟာရည်မနေ့ကအထက်ထက်အကျဉ်းချင်းစဉ်းစားတယ်မဟာရည်အပေါ်မှာရှိတဲ့လူကြီးတွေကိုလည်းတေချာတင်ပင်နဲ့တေချာစကားပြောတယ်တေချာစကားပြောပြီးမှစဉ်းစားပြီးမှ speak out လိုက်ပြီးဆိုကိုက line လွှတ်လိုက်ပြီးဆိုရင်ပြောစီမြဲစီဖြစ်ရမယ်ဆိုတဲ့ပုံစံမျိုးနဲ့ဆိုတဲ့အခါကျတော့မဟာရင်အပြက်ပြောတာ AUT အောက်ထဲမှာဝင်နေတဲ့ပကဖ MOD ဖြစ်နေတဲ့မြည်သူမဆိုးကြားထဲမှာပဲဖြစ်ဖြစ်ဘယ်ထဲမှာပဲဖြစ်ဖြစ် AUG အောက်ထဲဝင်နေတဲ့အဖွဲ့တွေကိုမဟာရင် support တွေမပေးဘူးမပေးရတဲ့အကြောင်းရင်းရှစ်ချင်မုံချင်မဟုတ်ဘူးရှင်တို့ AUG စီက supporter မရတဲ့အကြောင်းရှင်တို့ speak out ဖို့ကြောက်ကြတယ်နော်ဒေါ်အရင်းသားမှာကြတော့ရှင်တို့က NUG စီကမရဘူးဆိုပြီးငိုယိုပြီးတော့မှလာပြောပြီးတော့မှဒေါ်အရင်းနဲ့ NUG နဲ့ရန်တိတ်စီတဲ့အပြုတ်အမူရှင်တို့ဖြစ်နေတယ်ဆိုတာရှင်တို့ကရှင်တို့မသိတဲ့အတွက် NUG ပကဖတ်အောက်မှာရှိတဲ့ညီတိအဖွဲ့အစည်းအမှာအရင်ထောက်ပံ့ပေးခြင်းမလုပ်တော့ဘူးနောက်တစ်ခုအခုတလောမှာအရင်ရဲ့မွေးနေ့မှာအရင်ပေးလိုက်တာကဂဂူးတို့ဘာလို့ဆိုတာအရင်ပေးလိုက်တာအာရော့၃သိန်းရော့၃သိန်းရော့၃သိန်းကုန်ပေးလိုက်တာဒါပေမဲ့သူတို့ဒီအယူကြီးတဝင်လွားရင်လည်းအရင်ကိုပြန်လာပို့တယ်။ဥယျာဉ်မတဝင်လွားရင်လည်းပြန်လာပို့တယ်။မွေးနေ့ဖြစ်တဲ့အတွက်ကြောင့်မလို့အရင်ကမွေးနေ့အလူမှာဥယျာဉ်မတဝင်လွားမမက်ပေမဲ့။အော်ငါမွေးနေ့အလူမှာငါမတိလိုက်ပဲနဲ့ဒီတဝင်လွားတွေရလာပါလားဆိုတော့ပီတိရှိရတော့အမှန်ပဲ။အော်ဒီဘလို့ပဲဖြစ်ဖြစ်ဟိုဝင်းကြီးတွေရဲ့လက်မှတ်နဲ့နော်ကိုယ့်ရဲ့မွေးနေ့လက်ဆောင်ကိုယ့်ကိုမွေးနေ့လက်ဆောင်ပေးတာကို့မွေးနေ့မှာမအရင်ရဲ့မွေးနေ့အတွက်ဆိုပြီးတော့မှအယူကြီးကိုသွားလူပေးတဲ့လူတွေကအယူကြီးနဲ့အရင်ကို6 set minimization လို့လောက်ပေးတယ်လို့ပဲအရင်တဘောထားပြီးတော့မှဂျင်းတ်တယ်ဘာမှမပြောပါဘူးဂျင်းတ်တယ်ဂျင်းနူးတယ်မွေးနေ့လက်ဆောင်ပေးတဲ့တဝင်းလွာဒီအယူကြီးကိုလူထားတဲ့တဝင်းလွာတွေမအရင်ကိုမွေးနေ့လက်ဆောင်ပေးကြတယ်မအရင်ကိုမွေးနေ့လက်ဆောင်တော်တော်များများကအလူလူပြီးမြေပြားလူတွေကိုအလူလူပြီးမအရင်ကို feedback ပြန်ပေးကြတယ်တဝင်းလွာတွေပြန်ပေးကြတယ်တော်တော်များများနော်တော်တော်များများအဲ့ဒီမှာမှာမအားရရဒီနေ့ပွင့်ပွင့်လင်းလင်းကိုနေတာလဲနေတလောက်ကိုပဲပွင့်ပွင့်လင်းလင်းအာဖြစ်သွားတယ်အတွက်ကြောင့်မလို့
มาเรนดีอายุจีเอากะปากาปะอโมดีมีติเพื่อสิวมามาเปย์บ้างถ้าเข้าไปมาเนาะอุตโตจีสุดเต็มอะไรอุตโตจีนี่เมลูอารินมีเนาะอุตโตเลยอารินตาบีดวาบีอุตโตเลยอาณาบาลอุตโตอ่ะมีเอาปากาปะเพียงเดียวด้วยอารินอุตโตเนี่ยลูมุยยาบลาวคิงคิงปัสเนี่ยยาบลาวคิงคิงแล้วก็ลุดออกมาโอ้โหจนๆเนาะอะไรเลยอารินอ่ะบลาวคิงคิงบลาวชิชิเนาะเสียดาวดาวดูอ๋อเนาะก็เลยอะไรอาณาปานาเนี่ยอะไรเงี้ยลุไลต์ปัจจุบันเงี้ยลุไลต์แต่เลี้ยลุเปียวใหญ่อะไรเฮ้ยอาณาเนี่ยเพราะว่าอะไรเนี่ยจีเนี่ยกูยี่เนี่ยปาเลยเราเสียวิ่งนี่เลยปาเลยอะไรเงี้ยลุอะไรจังปาลุเงี้ยลุยาละเลยส์กูรู้ว่าท้าวเป็นจีไม่ใหญ่แต่สปีดเอาจานี่ฉันเอารถท้าวเป็นจีไม่ยาบ่าวสู้สปีดเอาจ้าว่ะเพสเลยกูรู้เพสที่มาเราแต่ไม่เยี่ยมเนี่ยน่ากลัวจังมาอะไรอ๋อไอ้ยูจีเนี่ยยังเตะดีประสานลาต้าวนี่เลยปงสามยูสูนเราสอรี่ว่ะเตะเบลต้องแตชเนาะ sorry ป่ะสรุปถ้าชิชิมงชิไม่ชิเวเนี่ยเนี่ยเนี่ยอะไรจะเอาเยี่ยมอ่ะถ้าในประเทศยี่จีซงที่ในไลฟ์คลิปมาถ้าเลี้ยบเฉยเนี่ยตัวตัวชิ้นชิ้นลุลุชิ้นเนี่ยถ้าเลี้ยบเฉยลุอะไรแต่ละเลยเนาะแล้วคู่อาจารย์เราอันนี้เขาแกอันนี้ก็ตุยตุยจ้าแต่ละโยกาชีตุยบังจ้าแต่ละเช่นตุยบังจ้าแต่ละตุยบังจ้าแต่ละเราต้องที่อะไรในจ้าสิวมาอะไรเอาแต่เพียงแต่เอาแต่ที่เนี่ยสาระในจ้าสิวงั้นนี่เลยสุดมาสาระนี่แล้วเรามาตอนที่เราเรียนเชื่อมจากอะไรอะไรอะไรก็ใจดีดีอะก็ใจดีสุดอะไรอะไรเจ้าเราเรียนสุดบุญยังสาระอะไรไอ้ตัวจำลูกกูจูเนตกูเข้าละหรือว่ากูเล่าเรื่องแต่งกูเข้าละไปเนาะกูสาธิตยังลูกเข้าละตอนนี้จะสิ่งอะจะกงเทงสาระหรือตุยบังจ้าว่าละตุยบังจ้าเลยตัวจำลูกมูเล่ละวะเนาะนั่นเพราะว่าอะไรตีมีสิทธิ์แต่เนจิงดูดีอะจิงสิทธิ์ได้ปัจจุบันจะยาก็เลยเจ้าจูเนี่ยแล้วมามูเล่ละที่เขาจะเราเองเด็กเอาว่ามันเนี่ยมูเล่ละจิสุเตมาเลยจิสุเตมาเลยอามายแอนตีลามติวเนาะจิสุเตมาเลยจิสุเตมาเลยใช่สรุปนี่ก้าวมาบีอะไรนี่ก้าวมาบีนี่ก้าวมาบีสรุปยี่ตียี่ตีมูระมูระวะเนาะแต่ไม่อะไรฟงจีราลูดีสครีนกูมีไฮจีราลูใจอะไรตีมาขนาดเนี่ยติงตามอยู่ดีสิแล้วเช้าจ้าเราอามีอะไรดูเลยอะอะไรอุยอาจาอะไรสิมาตัดตีไฟตัวตัวมีอะไรสิวะเนาะสรุปไอ้ตัดตีไฟตัวตัวมีอะไรเทมาอามีอะไรดูจีนัสสีเมเราจีนั่นสิเมกิจการกูจะมาสั่งสั่งแต่มาเล่าสั่งนี่เลยสุดเราเปียบเปียบไปไหมช่วงเราอย่างดีอะไรลงว่ามาไลฟ์ด้วยเนี่ยใช่ไหมมาทบเปียบดีแต่ไฟนี่รีคอร์ดนี่แต่นี่น้องมาเยสกันเลตเตอร์ดีอะไรนี่สิมาก้องสีบ้างเลยแต่ที่สั่งสั่งนี่ก็ลงแล้วสีตัวบีบีทับไปไหมน้องเกวมาอะไรไม่ได้สุดลงจงยี่อัดด้วยสคริปต์เราแค่ไหนอะไรสีเนี่ยตัวจำลุเนาะนับเรามาหนึ่งแกนตะกายเนี่ยหนึ่งแกนยี่คืนพิจารณาในนารุนารินสีเลสินี่เนี่ยหนึ่งแกนนี่มาสปีเอาตีเนสกาเนี่ยมาสปีเอาตีเนสกาเลยสีเอกัตโตรอะไรเต็งสีนี่เลยตัวจำลูอารินมาลูอาราบะท้าวอามาลูอามียาเนี่ยอารินเอามาลาบีเรามาอารินพูดอะไรก่อนเนาะอารินพูดอะไรอ่ะกูอ่านกูแข่งดิเดคันนี่แข่งยัยอันนี้ของเรามาแก้บูสุดเลยปงสันอยู่ในพิจารณาสุดจ้าเลยอารินที่นี่ที่ไลฟ์นี่มามีตายแข่งพิจารณาพาเลสอันนี้เล่าสาวนี่มาเลยกูว่ากันจำมาเราเฟซบุ๊กบอกอันนี้มาแต่งเขาให้ไปเล่าสาวมาไม่ยากเลยมาเขาได้อะไรยากสิเฟซบุ๊กบอกอันนี้แต่งเขาให้ไปเล่าสาวพบมาเต้นอะไรยากเลยไม่ยากสิแล้วกูฮัลโหลจำมาเราวินจีเดบายแต่งจำมาทั่วเลยแต่ไม่ไอ้วินจีสาตชาวินจีอ่ะตาวินแค่นั้นเลยวินแค่นั้นไอ้วินจีอ่ะวินแค่นี้มาตาวินแบบนั้นแต่ไม่ตัวเธอมาเกย์ให้ไปหรอมาตัวเธออยากดูเลยอ่ะอันนี้เสียงเลยลามาเขียวอันนี้เสียงเตียวบีเตียวลุบบีเท่าเลยนี่ละเช่นไรนี่น้องเงาง่ายมีดาวสุนเนี่ยง่ายแต่อันเดียวนี่น้องมาการ์กวยในลุตุ้มยากาเกวทายเนาะอาจารย์นี่ง่ายสิงกูแกมรัวเอากันนี่แกมรัวอันยาส่งในกันง่ายสิมาเนาะซีซีทีวีแกมรัวง่ายสิมาซีซีทีวีแกมรัวอันยาส่งในกันมางานเนราพิเศษด้วยง่ายสิมาเชียแต่ตีอาลงตีนี่น้องตีนี่เลยง่ายสิมาเชียแต่ตีอาลงตีง่ายเอากันลุจีเล่เทมาเลยเชียสวัสดิ์พ่อป้าง่ายเตียวเทมาเชียมั่วงานนักการดูจีเล่แต่มาเลยสิมาหาเนาะมาหานี่น้องก็สอยเรียบเยอะเลยนี่น้องเองเด็กก็เข้าปีงานลาปูเมลูเปียวทับีจ้ะแต่นี่น้องเล่าแต่กูดูแกนี่น้องว่าตอนไหนเล่าแต่ในงานเล่าแต่อาบ้าเย่เล่าแต่ยาเย่เล่าแต่เล่าก็งัวจะเล่าจ้าเลยไอเล่าแต่ขามันตู้มีก็มีมาตู้เจ้า yes มาตู้ไฟบ้ากันนี่อ๋อจ้าเขาไปที่เบสเซลุยาแต่แม่นักกว่ากันนี่แต่อันเดียเปียวแต่ที่สีบัวเปียวแต่ที่ยังมาเก่าเจ็ดเดือนอยู่หรอจะมาก็ยังแค่นี้มาไม่好过จะมาดีเนาะ
นี่ยช้าหนิเลยตัวจำลูกแต่ยายงกูเต็มแม่แต่ยายงกูเป็นแม่งวยทอลาต้องสิมาต้องเส้นลูกถ้าเราที่นั่งนี่นี่ละทอลาต้องสิมาต้องไหนนาเลยป่าเลยมาต้องเส้นนาเลยป่าเลยมาต้องไหนมาต้องไหนเนี่ยจำเนี่ยกูยังไอ้ช่วยเนี่ยสาวพามาเอาแต่สีทองมาเตียกูเลิกพูดตัวเนี่ยหรอกกูยังประสบต้องสิสิ่งนี้ก็ต้องสิกูไม่หามีมาเล่าเส้นลูกเนาะเลื่อยๆกูกูเนี่ยปีลูกปีลูกยาเรนเนี่ยกันนี่ซีซีปะปะเล่านี่ละมาลูกอ้าวติจ้าเลยเล่าตัวคู่จมาเล่าปีเปลี่ยนเปลี่ยนละบ้างไหมลูกแต่จมาเนี่ยพูดดูพูดได้เนี่ยจมาอ้ามาลูกอ้ามียาพี่นี่เลยพูดได้เลยอ้าวอาเรนเปลี่ยนละบ้างเล่ากันนี่อาเรนเอ็มมิงดังมาอาเรนจมาเสียแต่เดียวเอ็มมิงดังมาอาเรนมาเปียร์อะไรเลยเสียอาเรนเอ็มมิงดังอาเรนมาเปียร์บ้าบ้าลูกมาเปียร์อะไรจาวินเลยสุอาเรนแต่เนี่ยตัวเนี้ยอารินมีราสุแต่เนี่ยตัวเนี้ยเฮจีเอแต่ตีไฟนี่พี่นี่เนี่ยตัวอารินซีเกรตนี่เนี่ยเตยอะไรไฟนี่สีบ้าถ้าว่าบาลเลสุแต่ชุดชุดเราหาดีจ้าเราถ้าสิงคโปร์เย่เยสกันเล็บตัวเนี่ยสีนี่เราหาดีจ้าเราแต่เนี่ยเราไม่อะไรหาดีบาลูเลสุจมารู้ว่ามีมาตูโรย่าเนาะมีมาตูโรจมาสิงที่เรามาบ่มาอยากกว่ากันลาตองเจเนอาตูตองเจกูตองเจเย่มาพิชเนปุ่นลินมีนตาสวานาวกวยานี่พิชนะพิจารณาไม่สิบุถ้าแม่กูรู้ดีพิบีกูรู้เอชินชิงกูเราก็รู้จริงจริงว่าอาเปียวเชียงเขียนารู้เนาะสไนบาร์เรตต์มีตักเขียนารู้แต่ยังมาไม่รู้สิยาวออสิมาชินเลยออสิอุบลีดังตัวมาไปยูเอสมาชินเลยยูเอสอุบลีดังตัวมาไปเนาะอธิการอ่ะฉันรู้อามาสว่าจะมากเลี้ยวเจ้าที่เล็กปีออกมาดับเบิ้ลยี่ปีออกมาเลี้ยดีแต่อันนี้ที่ฉันรู้เลือดเจ้าอย่าถ้าเนี่ยนักการ์เพื่ออุบลีเนี่ยมาลูดัสเนี่ยเนี่ยที่มูสันเนี่ยเป็นยังไงมามานี่นู่นอันนี้นู่นเปล่าเป็นเป็นทารียาลุ่มเอียร์ไม่หกน้อทารียาลุ่มเอียร์ไม่หกทารียาจะมาลุ่มอะไรเอียร์ทารียาปีเปียตัวอะไรเอียร์อะไรไม่หกบ้าสุดฉันนู่นที่มีมันลุ่มยิ่งน้องใหญ่นี่ไงยิ่งพันปีต่อเลยยิ่งพันปีไปฉันนู่นกูจะตัวลุ่มเต็มเลยลุ่มเดียวจะมาลุ่มเป็นไรยิ่งจะมาลุ่มเอ็ดต่อเลยปูบีใหญ่ไหมนี่นักการ์นี่นักการ์มีนี่เลยจะมาลุ่มเอ็อ่าเมสุตาตมีดีพออเมียนี่มีอะไรสาวนวลเนี่ยนิ่งเงินกากาเมียนชาเนี่ยเงินกากาเมียนจมารุนเนี่ยเงี้ยเย็ดีเนาะเมียเลยเนี่ยเมสุพ่อสูบนับพ่อเป็นเมียนะจันเนี่ยพ่อเรื่องเมียนามาบุเมียลูกพ่อเนาะมันสตรีกรุ๊ปพ่อละเนี่ยมันสตรีกรุ๊ปละเนี่ยเอาเสสุจิกรุ๊ปลาลูกไอ้ลูกเป็นเมียละเมียละกาจายจมารุนเนี่ยเงินกาลูจีดูจมารุพี่ยาละกาจายไอ้เอาเสสุจิกรุ๊ปสูละพี่ยาละบาปจิโร่เลยสูละมาว่าแต่ตัวยาเมสุปวิทูดาบิไอ้เอาเสสุจิกรุ๊ปลงมาพี่ยีเสียมาพี่ยูสำหรับจมารุนเนี่ยเงินกาจมารุนเมียละกาจายไอ้เอาเสสุจิกรุ๊ปลงพี่บีออกมาเอาซะสุจิกรุ๊ปกะลูกากูก็เปลี่ยนแต่พอเปลี่ยนนี่เลยสุดแล้วหายอยู่ทุบยามาฉันไม่เชื่อไปไม่จะมาเชื่อเลยถ้าเจ้าหน้าจัวดาวยินเสียงไม่สุดละถ้าจะมาเปล่าวันนี้สุดถ้าเจ้ามือวิ่งจีนยาอันนี้เนี่ยเนาะจะมาเย่ตัวแม่แรงจ้าบ่มาฉันไอ้ลูยินเนี่ยไอ้ไม่มาอินเนี่ยปูป้องนี่เนี่ยเนาะไอ้ลูยันหน้ามาหน่วยนี่เลยลูยันก็หน้าจะมาแต่ชักเลยมาคนละมาหมดจะมาเนี่ยจะมาตัวเลยแรงจ้าแต่แกอุบลีบ่าวเนี่ยติงตัวมาฉันนู้นอยู่อุบลีแม่แล้วลูกสเปย์ตัวอะไรนี่ไงมาจะมาเนี่ยมาจะมาเนี่ยดิอุบลีล้อฟูพี่เด็กนี่ไงมาเนี่ยจะมาเนี่ยนี่ไงล้อพี่ว่าฟูลีพี่เด็กนี่ไงมาเนี่ยมีอะไรเลยลาบิจะมาพันบีบุลีลูกลูกมีอะไรลูกฉันนู้นเลยจะมาพันบีแต่ลูกมีอะไรนี่ไงมาจะมาเนี่ยเนาะฮัลโหลแต่ถ้าอันน้อยถ้าอาจารย์ลีเบียเปล่าละอธิเจ้ามาเปล่าดิดาเมตรัวลาบิโรมาโห6ที6ที6ที6เนี่ยนี่นูกูได้ลูกดิโอเปี่ยวชิงไกนาละชิงไกนาละลูกดิอ่ะนี่นูไม่จินับปากูสุเลยกูอนิชิงชิงชิงไกนาละหาดินี่นูตะลันนี่นูซีบัวยีเนี่ยอเสมเปียนตะลันกาวเซนตับปิชิงไกนาละอะยาดิดาเนี่ยลูกอขุยีลูกอขุยีตองนี่เลยนี่นูกูเลยอ่ะชูป่องนี่เลยลูกอขุยีลูกอขุยีตองนี่เลยนี่นูกูเลยชูป่องนี่เลยลูกอขุยีโหนี่นูตีโพลูเลยนาวตะคุวินจีเมียวินจีเมียเยอะตันเราจะมาเสียทำมาเสียแต่นี่ถ้าคุณพูดไม่ได้เลยแต่งะตัวต่อสู้ยกสู้ปั้นสู้หนึ่งลงแต่แกวิ่งจีเดียวมันไม่สิ้นเนี่ยใส่ท่าวิ่งจีเดียวมันไม่สิ้นเนี่ยมาเปลี่ยนเนี่ยอันนี้ท่าใส่ท่าอันนี้มาเปลี่ยนเนี่ยสกลงนี่เปลี่ยนลูกจะมาพิจารณาเป็นเนี่ยจะบอกมือเนี่ยจะท่าเราวิ่งจีเดียวเช็คแต่ที่เช็คหนึ่งไหมอันนี้ท่ามีพี่เอาลูกจะมาดีแต่ไฟพูดไม่ได้ชิมพี่เลยดีแต่ไฟพื้นพิจารณาดีแต่ไฟลาปูเลยลูกซีไม่ใช่ละแต่ที่มีดีละบาลามดีตัวปกติอีกอย่างเนี่ยแม่เรา
มาวันจีเต็งยาเลยโอเคนี่โน่ฮารุปีดูรู้ทัวนี่โน่ยงจีบีก็มาฮารุปีดูตากางเลยดูเลยนี่โน่เล็ดเท่เท่เดลุงมิวฮารุเรียสวยเนี่ยซาดีเลยนี่โน่เล็ดเท่ปงออบีเท่นี่โน่ปงออบีเท่เลยฮากะนี่โน่กูยงจีรู้ไปเลยเดียร์ยาเลยนี่โน่อาณาทุ่งทางกูไปเลยเดียร์ยาเลยมั่วบุนี่โน่รวยต้องซาลูกบุยาเลยมั่วบุนี่โน่งารุยงจีบีไปเลยเดียร์ยาเลยนี่โน่สกาชินิสกาลูกชินิลูกนี่เราอันแรกไปเลยนี่เนี่ยงาชินิละมาท่านี่โน่กำลังกับสังกอลิกอลเลยตอนแรกเปลี่ยนลูกเปลี่ยนสีลูกชินิสันนันเลยชินิละมั่วบุเนาะตอนแรกเปลี่ยนลูกเปลี่ยนสีพี่ป้าสิรู้สึกเลยปงสันเนี่ยเล่าตามมาบุนี่โน่อะกูดีลงมือสกับพี่เอาลูกเชนี่โน่ดีแต่ฟังเลยกูทำเลยลูกเชอันนี้อะสักสี่อันนี้มาหัวยาดฮัลโหลยี่โน่เราเดินเลยกูจะเราเดินเลยสุดละเดินเลยมาอีลูนี่เนี่ยแต่คุณมาไม่ป้าบุเดินเลยมาอีลูนี่ละอันยูจีเอลูนี่กูรู้เดินเลยมาอีลูนี่ลูเบนี่เลยเนาะนี่โน่ปากกับปากอันโมดีละละละลีลีลีเลยเออดีเดินเลยมาอีลูนี่ละแล้วน้ากูยังนี่เต้เต้เจลูนี่เราลักขันนี่จ้าละน้ากันนี่เต้เต้ดีเจลูนี่เราลักขันนี่จ้าละสุดละที่เดลามาอีพิงโอเนี่ยนู้ลาลามากระโดดเลยดิงาไล่เลยเนี่ยเดลามาอีไปหาเดลามาอีพิงโอลาลากระโดดไปมาก็เลยต้องเอาจีลาลาแตกตาวเลยนะเดลามาอีสาวพิชินี่ดีรู้บ่เนี่ยนู้พิมพ์สีรู้บ่ชิชินเลยเดลามาอีอัลลูคันเบนี่เลยเอามาเนี่ยนู้เอากาลูดีลาวินตาวเลยเนี่ยนู้เอากาลูดีมาปั้วสีแตกเอาลาวินตาวนี่เลยสุดเลยเนี่ยนู้ตาวไม่เจริญรู้เนี่ยนู้เช็ดแต่จ้าบ้าสิพิพิวจอดในพิวดมีเช็ดแต่จ้าบ้าสิเนาะงาโจจีเลยเก่าเลยเช็ดแต่จ้าบ้าสินี่โน่ลาเปล่าละไอ้เจ้าถ้าอยู่อักกะอักกะเนี่ยหัวมาพูดอยู่ละดีอย่างมาพูดละงาดีนอกแท้เนาะนอกแท้พูดยามไอ้เต็มไฟที่ซันดี้มางาพูดไหมเซตเดย์มาลูกใครเนี่ยงาพูดไหมบาลูพูดยามอะไรส่วนนี่โน่ต้าวโชว์มาเปลี่ยนลูกพูดมานอกแต่เต็มไฟดีนี่โน่ดีกระเป๋าที่มากระเป๋าเนี่ยโน่มาปีเดียวฮะล่ะนี่โน่ดีเต็มไฟนี่ตะคุบพูดอะไรเดี๋ยวฮะนี่โน่มีเดียนเล่าด่าซูมีเดียนเล่าไปแล้วอารีมาอามีแลมเอสุนะมาเอาเช่นไม่ใช่เอาอันนี้แหลมหูจูซ่าเลยงาใส่หูอันนี้มาเบี้ยงนี่เลยสุดแล้วมาอันนี้แหลมหูจูซ่าเนี่ยงาลงจงเนี่ยนี่ยามาชินเนี่ยนี่ลูกกาบมาเปย์นั่นเองงาลงมาชินงาลงเนี่ยงามาชีนับพัดลงงาตัดผู้จูซ่าเลยนับพัดลงงาลงจงเนี่ยนี่ยามายาวตัวดีตีเลยเนาะลงจงเนี่ยนี่ยามางาชินเลยลงจงเนี่ยนี่ยามาชินเลยด้วยนี่ลูกงาชาเลยอันมาเมาปูสองตีต้องลงต้องเชิงกงเราไปพัดเนี่ยงาชาไม่สานี่ลูกไม่เอารู้ตีเนาะนับจะมันนับที่ยาวสิดีเลยฮะมาเลยท้าวตาจงในงาพอไรด่าอักไกวนี่เนี่ยตะกันเชียนเนี่ยพอเนี่ยจะมาเชียนเลยเขาเดี๋ยวจะมาไม่ตีเลยยามุลจะมาเชียนเลยจะมาตุ้มตีแต่ไม่เสียจงในที่เขาพอปลายเดียร์ไกวนี่เนี่ยเนาะแต่ลีกันตรงนั้นละที่เนี่ยนั่นเป็นที่เฮงส่งอยู่ตรงนั้นเฮงยังตรงนั้นเป็นเซลล์ตรงนั้นอายุจีตรงเนี่ยหายเล่นสิ่งนี้เลยสุดละจะมาไอ้เขาจะมาอักขะขะแท้แท้จีเลยจะมาไม่จวนจีเนี่ยยามุลจีเลยจีบีจะมาสิ่งที่มาที่นี่ติดแต่แกก็ยากให้น้องไปก็จะยากให้น้องนี่บ้าแม่ละเลยจะมาสิ่งที่มาที่แกได้ยากติดก็จะยากให้น้องนี่บ้าแม่ละเลยตัวจำลูกจะมาที่นี่ติดใจติดอะไรจะมาเชื่อแต่ลูกคุยแต่ลูกคุยนี่น้องทุจริตอะไรเงานี่น้องแกงชาอะไรเงาปอบปอบเจ็ดตัวอะไรเงานี่น้องยังอายุจีมีเดินได้มาเงาแต่แข็งแกร่งนี่น้องมาไปนี่โน่ยังอายุจีมีเดนไอ้มางาโรชินี่แค่ละงาเนี่ยโน่อำมาเลยเลสชีเลยเนี่ยโน่เทมางาเอ็มินชินี่ดีเลยมาท่างาเอ็มินนายเอาเทมานายเอาเราว่าเนี่ยโน่ยังตัวเนี่ยดูเทมางาโรลูชินี่เลยแต่ชินชินเดียวละเนี่ยโน่เล็บปีบงลูกแคบปีโลยาเลยสุดละงาเล็บเทมาเล็บปีบงสินิตังเก่งหาลงไหมเช่นใดไอ้สินิตังเก่งปีเพียวเลยยังไหมน่าเลยละแต่เซอูนี่มาแล้วนี่นี่บีดอมาพาเลยมากงนี่บ้างละพี่รู้มาบ้าลงงาเก่าเนี่ยตอนก้าเนี่ยเวลาอะไรมาเก่าแทนเนี่ยเวลาบีดออันนี้อันนี้อันนี้ไอ้เวลาเดียวเอาที่สิอู้งาอันนี้ไอ้เรียนนี่แทนยายตาเลยนี่แทนยายละเด็กนี่งาไอ้หากะเตี้ยวแทนทุกข์กันนะแต่นี่ลมอยู่อับเป่าๆไอ้มาหนักเสียอับปัวอับบ้าทุกข์กันนะเอากะเก่าเนี่ยทุกข์กันนะปัวละเจ้าทุกข์กันนะเนี่ยนี่สาวไปเป่าหนึ่งงาเนี่ยมาตู้มาเต่างาเลยมาเปลี่ยวเสียงตีละซ้อซ้อซีซีเจ็ดตีตแต่สิอู้นี่ของอาทิยานี่เปล่าหัวนี่ตลาดหัวนี่เปล่าที่อันนี่ตลาดนี่ของเราปั๊บปั๊บสั้นนี่นั่นไม่ออกวิเศษเนี่ยนี่มันเชื่อปุ๊ละเนี่ยนี่อะไรยาวจ้ามายาดีไปเนี่ยเอากระบวนนี่ได้กล่าวมาแต่ยังวันนี้อยู่ในเรื่องมันชีไปเนี่ยเอากระพิมพ์บวนนี่ได้กล่าวมาจ้าละแต่สิอู้นี่ตลาดเราขายได้เปล่าไหมนี่นั่งงานได้มาตู้มาเต่างานยาวจ้าแต่ยาวเทอเป้าไปทุกข์ขนาดละ
นี่ยเราไม่เอาไอ้โอ้ที่เสียเจ้าเสียก็ลงทุกข์กันไปแล้วมาป้าป้าเลยก็ลงวันนี้ทุกข์กันนะนี่ตุลีอ่ะนี่โมให้ทุกข์กันชีวิตเนี่ยก็ทุกข์กันไปแต่พวกอุลัยนี่เลยนี่ป้าเนี่ยงานเนี่ยมาตู้มาเต้านี่ผมไม่ไม่ยังยังเปลี่ยวมาอย่างละมึงงานไม่ไม่ยังยังตะขาเลยตะชีเลยเปลี่ยวช้าเลยบ้าแต่ไฟส่องนี่แหละนี่โน้ส่องนี่ลงงานไม่ด้วยนะก็มาเนาะก็มาเซนอู้ก็เลยก็มาสอบชะไม่สิล่ะฮะนี่ไอ้ HD บုံนี่คนน่ะถั่วดีน่ะถั่วนี่อเปียวเลยไอ้กုံไต่กะไม่สิคนน่ะตู้โล3ลงป่อถั่วล่ะเลยดีน่ะตู้โหอโหกาวก้งนี่ไอ้ปองถั่วล่ะดีกาวปองนี่ไอ้ปองถั่วล่ะนี่โนโมเฮงตะเป้เนี่ยไอ้หลูเวสอบชะไม่สิลูกากုံตะตะปักขันกုံนี่ล่ะฮะนี่โนเสียโมเฮงอ่ะนี่โนปักขันกုံตะคู่เวติ่นท่าล่ะมะล่ะงากောက်แน่ဝင်มะล่ะเนี่ยเนาะแม่มาตําโพชื่อไอ้อย่าตะคู่ชื่อแม่ม้ามาตําโพชื่อไอ้อย่าตะคู่ชื่อมาดาไอ้ตําโพชื่อไอ้อย่าโตตําโพมาทาตัดแต่แม่ม้าเนี่ยเบดอมาตําโพไม่ชื่อมาดาเนนูหาดิตะบุกอูไล่ปิ๊ดมาสอกเป็ดตัดปิออกตันซ้ามาดิไฉ่ขันกงดิตั้วนี่มาล่ะนี่ตะตายานี่ปิ๊ดมาปัดกงดิงาบ่ตัดแต่มล่ะเนี่ยตะบุกอูซอนั่นแหละอป๊อกซอนั่นแหละชุซอซิซิเนาะงาคุยมาซอรี่บาอาชินพยาโดดีแท้มาจี้นี่แหละลูกจี้ดิลูกกาวนี่เนาะซอรี่บาไอ้หลุคุยอ่ะไอ้หลุมองมายาละคุยมาเนี่ยลูกหลุตะยอโทบิเปียวโดไม่เอาคุยอ่ะคุยหลุมิมองมายาละเนาะเองงาปนานี่บลาวอ่ะเลยขนาดนี่จ่อทวบิตู้ตู้งาไล่ลุในตะเซนอู้โซตะตะละงาไล่ลุในตู้บลาวตางาละตาโตนี่ตูรุโหไอ้โมไฮตะเป้เนี่ยละอะกอกอตู่หลุดาไต่ต่อละอะกอกปองตอง8000เนี่ยตะตะละจัตเตยโหไม่ใช่หูบาอกอกนี่เนี่ยตะตะลามันไม่ติดหูไล่ล้วยยินไล่ไปแล้วมาแอนตี้ไอรีนဆိုပြီးหล่อไปไล่ยินผาเป้หลอซาหลอกไปไล่ยินโหตูรุหลูโลโลบาโลโลเนี่ยสะปัดดิละละวินยาเนี่ยพี่ลุงมาดิกระโดบาเยซอซอซีจောက်จัตเตยตรงเนี่ยเป็นหน้ายောက်ตัวนี้เลยไม่ติดหูอามินบลาวไล่ดิเออามินเอ้มาแซ่ชื่อยินบลาวซอซอซีซีบลาวซอซอซีซีဆိုบ่ပြောชื่อหูบลาวเนาะอามินเอ้ซอซอซีဆိုบ่ပြောชื่อหูบลาวกูอ่ะกูบลาวบลาวบลาวบ่บลาวงามียินแซ่มาเวနော်အဲ့ကောင်မနေမြင်ဒေါ်လာရှုကနေရှောင်းကနေနော်ဒေါ်လာရှုကနေရှောင်းကနေမထိန်နိုင်ဘူးနော်သူတို့နေရာလဲမဟုတ်သွားနေပါလားနေနေပြီးတော့မှကုန်းနေပါလားတတရာကုန်းနေသွားတက်တက်မလားနေနေစောက်ခွက်ကြီးနဲ့စက်တရီသုံးနေမိမတယောက်ကတန်ဖိုးထားမယ့်ဟာကို့ဟာပေါက်ပဲကို့ပေါက်တော့ကို့တန်ဖိုးမထားတတ်တဲ့မိမတွေကငါစောက်ဖက်လုပ်ပြီးစကားပြောရအောင်နေမိုးဟိန်တပည့်တွေတခါလဲပြောလိုက်မယ်နင်တို့အပေါက်တော့နေလို့တန်ဖိုးမထားတတ်တဲ့ဟာမတွေနော်မိုးဟိန်တပည့်တွေနင်တို့အပေါက်တောင်နင်တို့တန်ဖိုးမထားတတ်တဲ့ဟာမတွေကိုငါတောက်ဖက်လုပ်ပြီးစကားပြောစရာတောက်ကြောင်မရှိဘူးငါတို့တလင်တမယာစနစ်ပဲကြိတ်တယ်ရှင်းတယ်နော်ဆိုတော့အမင်းတက်လိုက်အမင်းစစစီမတက်လာခေါ်တော့မကိန်ဘူးမကိန်တော့အခုအစဲဘွားပါလာပြီမတက်နိုင်ကြရှင်ကြမကြရှင်နေအကောက်လဲကြတာလဲအကောက်လိုက်လွတ်လိုက်ကြရင်လိုက်လွတ်လိုက်နေဆိုတော့မတက်နိုင် YouTube ကနေပတ်စံရတယ် AC ပဲเนาะ YouTube က136ယောက်မင်္ဂလာပါဒီဘက်မှာ198ယောက်မင်္ဂလာပါเนาะဟုတ်တယ်ဘောမတွေကငါ့ကိုစောင့်ကြည့်နေငါဖော်တော့မှာအမလီသူတို့လှုပ်เสียမလို့ငါဖော်တာနဲ့သူတို့က AC ပဲပေါ့အမှန်တော့ငါလေသူတို့ရဲ့အဲ့ဘိုးဟိတ်ဒုတိယတပည့်ပထမဆုံးတပည့်ကိုငါလှုပ်เสียရှင်ငါလှုပ်လိုက်အရင်ဆုံးပြောမှာသူတို့ဆိုတော့ငါမှလေလှုပ်ရှင်လည်းမျိုးချရတယ်တိလားလှုပ်ရှင်လည်းငါမျိုးချလိုက်တယ်ဂလုဂလုဂလုဟိုကောင်မကြီးပြောမှာဆိုလို့အဓိကအဲ့ဒဇင်ဦးတို့အဲ့ဒီကြော်မျိုးမင်းတို့နော်အဲ့ဒီဟိုဖင်လန်မမောင်တို့သူတို့တွေကအပုံတီးမှကြောက်လို့ငါလေငါမှနောက်ကြောဓွားတွေကိုငါတီးခတ်ပြီးတော့မှငါနေနေတာအဲ့ကောင်မကြီးပြောမှာဆိုလို့ငါခွေးဝမ်းတအောင်လေမလဲပြရှင်လို့တိလားခွေးဝမ်းတအောင်လေမလဲပြရှင်လို့ဒီလားကောင်မဆဲလိုက်ပြီနော်အပတ်တရပဲအပတ်တရပဲဆိုတော့နင်တို့ရဲ့နင်တို့ရဲ့အဲ့ဟိုပါလဲမိုးဟင်းတစ်ပဲ့နောက်တစ်ယောက်ကလေအခုတလောနင်တို့ကိုဆဲတာရည်လည်းမတွေ့ပါလားဟမ်ဘဘကြီးမင်းအောင်လေငါ့လိုတက်ပုတ်ခိုင်းပါလားနင်တို့ယုံကြည်ရလားမယုံကြည်ရလားမင်းနေရလူတွေငါ့လိုဘဘမင်းအောင်လေတက်ပုတ်လိုက်လေငါရှမ်းမပီပီပီပုတ်ချလိုက်တာပြန်ကနေပဲငါပုတ်တာတယောက်ပဲရှိရတလောကလုံးမှာငါလောကလုံးမှာငရေကြီးခတ်ပြီးပုတ်လိုက်တဲ့လူတယောက်ပဲရှိရငါရဲ့ဘဝတသက်တာမှာငါငရေကြီးခတ်ပြီးပို့လိုက်တာလူတယောက်ပဲရှိရဲ့ငါအောက်တန်းစားလိုမျိုးဖာတန်းလိုမျိုးဟိုဟိုတီတီရှောက်ပွက်နေတာမဟုတ်ဘူးဟိုတီတီရှောက်ဆဲနေတာလည်းမဟုတ်ဘူးဟိုတီတီရှောက်ပြောနေတာလည်းမဟုတ်ဘူးငါဘဝတက်တက်တမ်းမှာငါဥဝဲဆိုတည်းကနေထွက်လာပြီးဒီအရွယ်အထိတော့ငါတဲ့အတက်ကြီးရဲ့လူတယောက်တည်းပဲငါပုတ်ခဲ့တယ်အဲ့ဒီပုတ်ခဲ့တဲ့လူကမေလိုမင်းအောင်လေတယောက်တည်းပဲ
เนาะตะยอกแท้เป็นงาปกแค่แม่แม่เยยตะยอกแท้เป็นงาลุกแค่อะไรบาเลยสรมะคันซ้าไหนหลอกแต่ที่หลุตัดลุมะคันซ้าไหนหลอกแต่ที่แม่อยู่เยสั่นลุญาติตะปี่ลงโหอหมองจะตัวออกลุกไล่แต่ตะยะคันมะลุกงาปดตางาปดแต่ลูกอ่ะตําโมชิชิปดชะไล่ตาชินะเนาะงาอูตําโมไม่ชิลูกตะกะไล่ปดนี่ดาโมงาตําโมชิโลตําโมชิยะกองตรุตําโพดาละกองเมปดชะไล่ตาญนูเยเปลี่ยนๆโตตั้วปกไคตูอะหลุเมียวตูตะโชบ่ฮู้ปูโซยอะหลุปกเซเซไคไฉ่เป็ดไอ่หนองมาไฉ่เป็ดตะกะไฉ่เป็ดไอ่แท้มาหนองมาตูไอ่อ่ะอเปลี่ยนแลซงอะตานาซงพุ้งตะมีไม่ตินซงญนูมาส่องแย่ลงนี่แหละมาป่าวข้าวนี่แหละมาป่าวเป็ดปิ้งนี่จ้าตรงเมสรอกเปียวเสียชื่ออ่ะเปียวปี้ดอดีมะเนี่ยดีเล่มักโกดีนี่ซ่ออมเนาะยูยูทูบก็ดูเนี่ยมะเนี่ยดีแฟกโกเนาะဟုတ်တယ်ဟုတ်တယ်ငါတို့อ่ะปี้ดูอ่ะปี้ดูเนี่ยငါတို့มาเนาะโหยกมาซงลูกต้นแลชินล้นๆเนาะตัดละได้อซูยาโหวินจีบดูดิขัดนำมาแล้วไม่ติบดูดิอ่ะวินจีอ่าขานะนี่แมชวินบัวจม้าตาวินขัดมาจม้าบาตาวินจม้าบาบายาทูปี้ไล่ดิจม้าโอลาเปียวเลยหุล่ะแมชวินโอเคโอเคโอเคอมเลยไอ้ชวยมูหลูปลองปเลตัดแต่ผามาอีดอกมางาเราหุล่ะโอเคชิหุตาบ่ชิเนี่ยอมเลยลောက်แค่ปูแหละตองาโรดิยงจีบี้ป่องอัดปูแหละเนาะยงจีบี้ป่องอัดปูแหละป่องอัดลูกอัตแปยาတော့มุโลเนเน่เว้หลูรอเลยอ่าจ้ะรอนีโนยงจีนีโนอเล่บ่งาก็ไม่ยุ่งจีไหนน้องงายุ่งจีแค่ดีๆเนาะตรุ่ยตาวินนี่ไปจ้าเลยตรุ่ยเบนบีดีไหนมาส่วนเองแมชวินหมู่ป่าเลยป่าได้ตัวแมชวินหมู่เรสเปคไปแค่เลยตู้สกากังๆเปลาะแค่เลยดูเนี่ยสู้โอเคอ่าก็ลงไอ้ตนผาหมอกเปลาะเลยไอ้ตนผาหมอกเปลาะได้ตัวจ้าหมู่กูเปลี่ยนมีนอกจอถาโทรอ่ะชวยหมู่อ่ะไถ่ส่งอ่ะโทรอ่ะสรอกไอ้โคเรียชวยหมู่ဆိုเลยแม่มาหลูမျိုးเนาะไอ้หลูမျိုးโหงายุ่งจีแค่ปูได้ตัวนอกจอถาเนี่ยซั่วๆๆๆอโทษขันแค่ดีๆนีโนยุ่งจีนีโนเป็ดငါမယုံကြည်နိုင်ဘူးမယုံကြည်နိုင်တဲ့အတွက်သူတို့အောက်မှာရှိရလူတွေငါမလူနိုင်ဘူး that's all ရှင်းရတော့ငါမယုံကြည်နိုင်ဘူးငါနင်တို့ယုံကြည်ပေးခဲ့တဲ့ limit ကုန်သွားတယ်မယုံကြည်ပေးနိုင်တော့ဘူးတစ်ဖက်ရန်သူရှိရနင်တို့လည်းသူတို့တိတ်မယ်ငါတို့လည်းတိတ်မယ်ဆိုတော့ရည်ရချက်ကြီးတဲ့အတွက်နင်တို့လည်းသူတို့တိတ်ငါတို့လည်းသူတို့တိတ်မယ်လာပြီးပွတ်တိတ်မှုနဲ့လာပြီးတော့ဖင်ရမှုတွေထပ်လာမလုပ်နဲ့နင်တို့နဲ့ငါတို့လည်းဘာမှမစိမ့်ဘူးဆိုတော့ငါတိတ်ရင်သားတွေအတွက်ငါအမြဲရှိနေအောင်မှမလို့ငါကရှင်တော့အလူခံတော့မယ်ပြောတင်တာလေးလည်းပြောပြီးသွားပြီเนาะကရှင်တော့ငါအလူခံမှာမလို့အလူခံမယ်ဆိုတာငါပစ္စည်းငါရောင်းတာเนาะငါပစ္စည်းကိုငါလေလံပြည့်ရောင်းရင်ပြည်သူတွေကိုအားနာလို့တနာလို့ငတောင်းနဲ့မဲဖောက်ပေးမယ်ဆိုပြီးငါရဲ့စိန်ထဲကိုငါရဲ့ပစ္စည်းတွေကတန်ဖိုးလဲရှိတယ်ငါလည်းအမြဲမဝတ်တဲ့ပစ္စည်းဖြစ်တဲ့အတွက်ကြောင့်မလို့တင်ရောင်းမိမှာနောက်ပိတ်လဲအထူးကြီးအလေးအနောက်နာအမေကြီးနောက်ပိတ်တယ်လို့အိတ်တက်တဲ့လူတွေပေါ့เนาะနောက်ဒီလိုနားပိတ်နောက်ချတက်တဲ့လူတွေအနောက်မှာဝါရှာကြီးပဲအရေရဲ့နောက်ပိတ်အကြီးပဲနော်ဆိုတော့ဒါဒီတစောင်း2000နဲ့စရောင်းပါမယ်တစောင်းကို2000မရရင်အစောင်း300ဆိုတဲ့မဲဖောက်မယ်ဒီနေ့ကနေစရောင်းမယ်မနေ့ကျင်တရက်ရောင်းမယ်တပတ်ခါမဲဖောက်မယ်မဲဖောက်ပြီးပောက်တဲ့လူစီကိုဒါအရောက်ပို့ပေးမယ်ဒီရတဲ့အစောင်း300ပို့နော်တတ2000 300ဆိုကိုကိုတွက်လိုက်ဒါဒီတွက်တဲ့ငွေအကုန်လုံးဒီကရှင်ပြည်နယ်လူကြီးလက်ထက်ကိုအိတ်တုံဖာမောက်အကုန်ပေးမှာကရှင်လူကြီးလက်ထက်ကိုအိတ်တုံဖာမောက်ပေးပြီးဒီတစ်ခါတော့တဝင်းလွာထုတ်မယ်အရင်တစ်ခါတော့ဘောရှုပ်ကုန်းမော်လက်မပါလို့မအောင်လေတဝင်းလွာကို Facebook ပေါ်မတင်ဘူးနော်ဒီတစ်ခါတော့အရင်ဘောရှုပ်ကုန်းမော်လည်းအရင်စိတ်နာတယ်နော်ဘောရှုပ်ကုန်းမော်လက်ထက်ကိုမထည့်နိုင်တော့ဘူးဘာလို့ကြဆုံသွားတဲ့ပြည်သူတွေတိတ်ဆုံသွားတဲ့ပြည်သူတွေလက်ထက်ကိုပဲဒါရိုက်ထည့်မှာမလို့ဘောရှုပ်ကုန်းမော်လက်မပပမပပပြည်သူလက်ထက်ကိုဒါရိုက်ရောက်သွားမှာမို့တဝင်းလွာကောက်တင်ပေးမယ်နော်တဝင်းလွာကိုတင်ပေးမယ်ဒီတစ်ခါတော့ကရှင်ကိုလူတဲ့အလူရသည်မလူအကုန်လုံးဂျမကရှင်တရင်သားတွေကျမတင်းရင်သူကျမတင်းရင်သားတော့ကျမဒီတစ်ခေါက်တော့ထွက်ပြစီအားလုံးလည်းကျမလိုမျိုးစိတ်ထားရှိမယ်လို့မျှော်လင့်တယ်ကျမတို့ကရှင်ပြည်နယ်ကိုတွားဖို့အားလုံးလည်းဝယ်မယ်လို့မျှော်လင့်တယ်ခွန်အားလည်းပြစီရှင်တယ်နော်ခွန်အားလည်းပြစီရှင်တယ်ဒီအတွက်ကြောင့်မလို့နော်ဒီနကတ်ကကိုကိုပိန်နကတ်ကိုဒေါ်လာအာပမာငွေ2000ဆိုဒေါ်လာကိုကိုတွက်လိုက်ပါဘယ်နှစောင်းယူမလဲ10စောင်း10စောင်းဆိုရင်2000ဆိုဒေါ်လာဘလောက်အဲ့လိုတွက်ပြီးတော့မှဒီရဲ့လက်မှတ်ကိုဝယ်ပါဒီနေ့စရအောင်မယ်အခုကနေစရအောင်မယ်နော်စလုံးမရွှေတုရောင်းရင်အဖမ်းခံရတယ်တားပုတ်လူလင်းပြောနေကြတာတဲ့အာမေယူရေပြောလိုက်ငါရွှေတုတယ်ခုတတိစိတ်ဖွင့်တာတဲ့ငါအ
อลุตมางามาชีเรตัวกองนากงมาพ่นเยดาเยเนาะตะโคตะเมียจอกดาเยอลุตมากองๆมายะดีดาตะคู่ลีกะลวยลุงาชวยใส่มานำแมอเป็ดซออติไม่ชิวชวยตุบาลุเปียวยินตั้วต่ายไล่บาล่ะอะปออนันดาโซเรไส้ปุกอยู่ลาบิขวาฉะวามาบ่อกุมิกุโลเรอะเมียวยกติပြောမနေနဲ့တို့ကဒါရှိတာမဟုတ်သူများကိုတိတ်ဖို့အတွက်ကိုပေါက်ပြရှစ်တောင်ပြောဖို့ပဲရှိရယ်နော်ဟုတ်လားအခုကျတော့တို့ကအဲ့ဒါမဟုတ်ဘူးတတနေမေယူဘိုးချုပ်ကုန်းမဟုတ်အဲ့လိုပြောမှရမယ်နော်ပြည်သူတွေကိုသူဒီထက်မကကြည့်တဲ့ဘိုးချုပ်ကုန်းမဟုတ်အများကြီးမျောလင့်ထားတာဒီထက်အယူကြီးကိုမျောလင့်ထားတာ30ရာခိုင်နှုန်းမှ900ခိုင်နှုန်းပြန်ရတယ်ဆိုရင်ဖြေတာတယ်အဲ့လိုမရခဲ့ဘူးဘိုးချုပ်ကုန်းမဟုတ်လည်း30ရာခိုင်နှုန်းမျောလင့်ထားတာ900ခိုင်နှုန်းပြန်မရဘူး300ခိုင်လုံးတော့ပဲရတယ်200ခိုင်လုံးတော့လူတွေတဲ့ဆိုတော့ဘိုးချုပ်ကုန်းမော်အနေနဲ့ငါ300ခိုင်လုံးမျောလင့်ထားရင်ဘိုးချုပ်ကုန်းမော်လူမျိုးက800ခိုင်လုံးတော့ပြည်သူလူထုကို supporting လုပ်ရမှာကျမတို့ဘိုးချုပ်ကုန်းမော်ကိုအများကြီးမျောလင့်ထားတယ်ကရှင်လူထုနဲ့အတူတူကျမတို့ဘိုးချုပ်ကုန်းမော်ကိုအများကြီးမျောလင့်ထားတယ်အများကြီးအားကိုးထားတယ်အများကြီးယုံကြည်ထားတယ်အခုဘိုးချုပ်ကုန်းမော်ကပြည်သူတွေအပေါ်ကို900ခိုင်လုံးတော့ပဲကြည့်တယ်နောက်ထပ်300ခိုင်လုံးတော့တိုးကြည့်လာမှသူ့ကိုအဆင်ပြေမယ်ဒါအမှန်တိုင်းပြောတာဘိုးချုပ်ကုန်းမော်လည်းဒီ like ကိုကြည့်ပါပဲ။သူ့ရဲ့လူတွေလည်းကြည့်ပါပဲ။ကရှင်ဖုံးဖုံးလည်းကြည့်ပါပဲ။ဒီ like ကိုလွှဲလိုက်ပြီးကြည့်ပါပဲ။ဘာကြောင့်လဲဆိုရင်သူ့ဒီပြည်သူလူထုပေါ့။သူ့ရဲ့ကရှင်လူထုအပေါ်ကိုနော်ကရှင်လူထုအပေါ်ကိုသူကြည့်တဲ့ရခိုင်တော့900ခိုင်တော့လောက်ပဲကြည့်တယ်ဆိုအားမရဘူး။အားမရရင်ပြောရမှာပဲ။စာရင်းနနာဖို့ပြောရမှာပဲ။နော်ဘာဖြစ်လို့လဲဆိုသူ့ဒီကရှင်လူထုကို600ခိုင်တော့ရခိုင်တော့100ရခိုင်တော့အပြစ်မကြည့်ရှုနိုင်တာမှာ600ခိုင်တော့ကြည့်ကိုကြည့်ရမယ်။နေရခိန်လုံးတော့ပေါပေါရော်ရော်ပေါ့သွားတယ်ဆိုရင်ဖြေတာလေအခုကတူကတဝက်လောက်တောင်မကြည့်ဘူးမခိန်တခိန်ကြည့်နေတာမခိန်တခိန်ကြည့်နေလို့ဒီလိုဖြစ်ဆိုနေမြင်ရတာကချင်မှာတော့လူပြုံလိုက်ရေးတည်တာနဲအဲ့ဒါမှမဟုတ်တာအရင်တစ်ခေါက်လဲတစ်ခါဒီတစ်ခေါက်လဲတစ်ခါနှစ်ခါရှိပြီ